ఇప్పుడున్న రైనీ సీజన్ కి కైగల్ వాటర్ ఫాల్స్ వీకెండ్ ఒక బెస్ట్ ట్రిప్ అని చెప్తాను. అలానే ఇప్పుడు చాలా బ్యూటిఫుల్ గా ఉందన్నమాట కైగల్ వాటర్ ఫాల్ అయితే. అండ్ లొకేషన్ అయితే ఆల్మోస్ట్ తెలిసి ఉంటుంది. 45 కిలోమీటర్స్ ఫ్రమ్ కేజీఎఫ్ వీకోటర్ టు పల్మినర్ రోడ్ అయితే లొకేట్ అయింది. మ్యాప్ లో కూడా సర్చ్ చేయండి వస్తుంది. 50 రూపీస్ పర్ పర్సన్ ఎంట్రన్స్ టికెట్ అయితే ఉందన్నమాట. అండ్ వెళ్లే దారిలో చిన్న చిన్న వాటర్ ఫాల్స్ అయితే ఉంటాయి. బ్యూటిఫుల్ గా ఫోటోస్ అండ్ వీడియోస్ తీసుకునేకైతే మెయిన్ వాటర్ ఫాల్స్ రీచ్ అవగానే చాలా అయితే బాగున్నాయి అనమాట. దేవుని చుట్టూ నీళ్ళు అయితే పడతా ఉంటాయి. అండ్ అక్కడే మేమైతే ఫోటోస్ అండ్ వీడియోస్ అయితే తీసుకుంటే చాలా క్రౌడ్ అయితే ఉన్నాయన్నమాట ఆ వాటర్ ఫాల్స్ దగ్గర. టాప్ లో ఇంకా వ్యూస్ అయితే చూసేదానికి చాలా అంటే చాలా బాగున్నాయి. మా ఫ్రెండ్స్ అయితే కంప్లీట్ సాటిస్ఫైర్ అనమాట. వాటర్ కూడా గలీజ్ గా ఏం లేదు, బాగానే ఉంది స్విమ్మింగ్ చేసేదానికి. ఈ వీకెండ్ తప్పకుండా విజిట్ కాండా మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీకి ఈ వీడియో షేర్ చేయండి. మనమైతే నెక్స్ట్ డే కలుసుకుందాం.